안녕하세요, 한사원입니다. 옷으로 유추해 보건데 여러분들 지금 오늘 어제랑 그제 영상부터 오늘 영상까지 하루 안에 다 이루어지고 있다는 걸 눈치채셨을 겁니다. 제가 사실 오늘 점심에 그 샤워를 하고 싶었는데 저희 집 화장실이 얼었더라고요. 그 관이 보일러를 켜두고 있었음에도 불구하고 관이 얼어서 그래서 간만에 그 목욕탕을 갔습니다. 그 집 앞에 목욕탕을 갔는데 음, 굉장히 놀라운 일이 오늘 있었어요. 그게 뭐냐면 최근에 한 논란이 있는 유튜버 분을 목욕탕에서 만난 거예요. 근데 그 제가 누구라고 말씀을 드릴 수는 없지만 그 논란이 있는 유튜버 분을 보고서 사실 깜짝 놀랐어요. 왜냐면 일단 너무 영상하고 똑같았고 그리고 목욕탕에서 보다 보니까 이제 벗은 몸을 보잖아요. 근데 그 유튜버 분이 좀, 뭐랄까, 쓸쓸하고 좀 외로운 그런 컨셉으로 유명한 분이에요. 근데 실제로도 몸이 되게 이렇게 빼빼 마르셨더라고요. 연세도 많으신 편인데. 하여튼, 근데 이제 그분을 봤는데, 최근에 이제 논란 때문에 막 사과 영상도 올리고, 뭐 그런 건 봤어요. 그래서, 뭐 그런가 보다 하고 있었는데, 이거를 실제로 보니까 되게 기분이 좀 묘하더라고요. 근데 그분이 어떻게 하셨냐면은 목욕탕에서 제가 평상시에는 목욕탕에 오래 안 있어요. 그냥 한 30분이면 나옵니다. 길게 있어도. 근데 오늘은 저도 좀 피로 좀 회복하자 해서 반신욕도 한 15분 그리고 사우나에서도 뭐 15분 뭐 그런 식으로 좀 시간을 정해가지고 이렇게 앉아 있으려고 했거든요. 그래서 샤워를 하고 있는데 제 그 탕에 안 들어가 계시고 탕 앞쪽 그 계단에 앉으셔가지고 이렇게 하고서 그러니까, 그러니까 알몸으로 이렇게 고개를 푹 숙이고 그러고 계속 계신 거예요. 10분 넘는 시간 동안. 그러다가 제가 이제 탕에 들어갔는데 근데 그때도 계속 그렇게 쭈그려서 앉아 계시고 그러다가 제가 탕에서 15분 있었잖아요. 그래서 나오니까 그분이 좀 전에 그 사우나 들어가셨는데 저도 사우나 들어가니까 약간 눈치 보이셨는지 거기서 나와서 또 사우나 밖에서 또 그렇게 앉아가지고 저는 목욕탕에서 탕에도 안 들어가 있고 그냥 그냥 앉아가지고 30분 이상을 이렇게 고개 숙이고 있는 거는 사실 처음 봤어요. 그리고 나서 너무 고민이 되는 거예요. 한번 말을 걸어볼까. 근데 말을 걸을 수가 없는 게 제가 이렇게 눈을 보면은 이렇게 눈을 피하시더라고요. 그리고서는 이제 불이 나게 나가셨는데 근데 한 30분 동안 이렇게 쭈그려 앉아가지고 목욕탕에서 무슨 생각을 하셨을까? 그래서 제가 집에 돌아와서 그분이 사과했던 그 영상을 다시 들어가서 봤어요. 근데 거기 댓글에 참
참 뭐랄까 마음 아픈 댓글들이 많았어요. 뭐 그러니까 선명하게 욕이 있는 게 아니라 그냥 이제야 그 뭐 추악한 모습들이 밝혀졌다. 뭐 그런 식인 거예요, 댓글들이. 근데 제가 뭐 어떤 분이라고 구체적으로 말할 수는 없는데 혹시라도 그분에 대해서 언급하면 다 삭제할 겁니다. 근데 뭐랄까 너무 좀 마음이 좀 그렇더라고요. 그래서 제가 한번 그런 생각이 들었어요. 이분이 물론 뭐 무리를 일으킬 만한 행동을 한 건 맞지만 수만 명한테 그렇게 욕을 먹고 그게 맞는 걸까? 그런 생각이 들더라고요. 마음 같아서는 다 터놓고 얘기하고 싶긴 한데 근데 그럴 순 없으니까 두루뭉실하게 좀 얘기를 하자면 사실 그냥 조용히 넘어갈 수 있는 일이었거든요. 그냥 좋게 좋게. 아니면 저는 어느 정도 사회적으로 어, 관용이 있을 수 있다고 생각해요. 근데 용서를 해주기보다는 수백, 수천 명이 그렇게 물어뜯는 모습이 제가 처음에 말씀드렸잖아요. 이분이 정말 뭐 잘나서 유명해진 게 아니라 좀 못나고 부족하고 그런 걸로 유명해지신 거거든요. 힘내라 그러면서. 그럼 당연히 좀 서툴 수 있다고 생각해요. 서툴다 보면은 실수도 할 수도 있고. 근데 야구도 3아웃이라는 게 있는데 근데 이렇게 제가 볼 때는 원아웃이거든요. 원아웃. 그분을 옹호하고 싶은 게 아니라 실수는 했지만 그래도 원아웃이다 라는 생각인데 그렇게 많은 사람들이 이렇게 문매를 하니까 아프게 때리니까 그래서 그냥 그 모습이 뒷모습이 되게 처량해 보이더라고요. 그래서 저는 그런 생각이 들어요. 어, 사회가 누군가가 조금 잘 된다면은 분명히 미워하는 사람도 생기는 것 같아요. 그리고 그 사람의 파멸을 바라는 사람들도 많이 있고. 그리고 속으로는 파멸을 바라면서 겉으로는 응원하는 사람들도 좀 있더라고요. 저도 경험해봤어요. 저도. 제 앞에서는, 아, 형, 잘 됐으면 좋겠어요. 응원해요. 뭐, 이러는데, 이제 뒤에서는 또 다른 얘기하고. 근데 이게 참, 뭐랄까. 너무, 너무 당연한 것 같아요. 인간사에서는. 너무나도 당연한 일인 것 같고. 그래서 저는 때로는 그런 생각도 들어요. 어, 아무 일 없을 때 그만둬야 된다. 사람들이 아무도 나를 뭐 못한다고 아니면 잘못했다고 하기 전에 잘 되고 있을 때 내려와야 된다. 그게 아름답다. 아니면 잘 되고 있을 때 쉬어야 된다. 제가
방금 말씀드렸던 그분 같은 경우에는 급속도로 잘 됐어요. 소위 말해서 알고리즘을 타서 급속도로 구독자가 많이 늘어났고, 아마 평생 받아본 관심을 최근 뭐 몇 개월 동안 몰아서 받으셨을 겁니다. 분명. 그러다 보면은 당연히 그런 관심이나 이런 것들에 대해서 적응하는 게 쉽지 않으실 거라고 저는 생각해요. 필연적으로 실수할 거라고 생각해요. 내 사회적 지위 아니면 사람들이 나에게 갖는 기대감, 그런 게 달라지니까요. 그러다 보니까 이 정도는 뭐 내가 실수를 했지만 이 정도로 욕먹을 일인가 할 만한 것들도 이제 욕을 먹을 수 있는 것 같고요. 제 생각에는 제일 현명한 거는 내가 잘못되기 전에 자리에서 내려와야 되는 것 같아요. 내가 내려오지 않으면 나를 끌어내리려고 하는 사람들은 계속 늘어나고 있지 않을까. 심지어는 제가 오늘 무슨 글도 봤냐면은 아주 유명하고 정말 인기 많은 그런 방송인이 한 분 계신데, 그분이 하도 흠이 없으니까 그분이 옛날에 했던 농담 같은 말들을 꺼내가지고 논란을 만들려는 움직임들이 있더라고요. 어떤 특정한 곳에서. 그래서 워낙 그분 팬덤이 세다 보니까 또 말도 안 되는 거 그쪽에서 만드네 뭐 이런 식으로 해서 좀 유야무야 되고 있는 것 같긴 한데, 딱히 잘못한 게 없어도 그냥 저 사람이 마음에 안 들어. 그냥 저 사람 잘 나가고 자꾸 내 방송에 나오는 거, 내가 좋아하는 사람들이랑 어울리는 거 꼴 보기 싫어. 그래서 그 사람을 끌어내릴 전략을 도모하는 사람들이 있는 거죠. 근데 그거는 모든 사람들이 다 있는 것 같아요. 비단 유명인뿐만 아니라 개인들도 마찬가지고 회사도 마찬가지잖아요. 회사에서도 내가 잘못한 거 없어도 괜히 나 미워하는 사람도 있는 거고, 괜히 나 안 좋은 소식 퍼뜨리는 사람도 있는 거고. 근데 거기서 자유로우려면 빨리 내려야 되는 건지도 모르겠어요. 전 그래서 한 가지 존경스러운 게, 정말 위대한 사람들은 중간에 쉬어가는 시간이 꼭 있었더라고요. 아니면 중간에 좀 무너지는 시기가 있었어요. 한번 무너지는 시기가 있으면 사람들이 그 사람을 더 좋아해요. 여러분들 마이클 조던 아시죠? 마이클 조던이 3핏 NBA 3연속 우승하고 나서 그냥 쉽니다. 분명 마이클 조던을 시기 질투하고 그 사람 하나만 걸려라, 그 사람 하나만 나쁜 거 걸려라, 박자를 내줄게 하고 카메라 들고 있는 파파라치들 뭐 많았을 겁니다. 근데 그 시기에 마이클 조던의 아버지가 괴한이 이 총을 쐈을 거예요. 그래서 돌아가시게 됩니다. 그리고 나서 마이클 조던이 농구의 정점이었는데, 그 정점의 자리에서 아버지가 옛날부터 원하셨던 야구 선수를 해보겠다 라고 해서 갑자기 야구를 해요. 그러니까 사람들이 마이클 조던 보고 아버지의 뜻이니까 이해해준 사람도 있었고, 그리고 비아냥대는 사람들도 있었어요. 이때다 싶어가지고. 그래서 뭐 마이클 조던이 제대로 야구를 못하거나, 마이너리그에서 아마 시작하셨을 텐데 그 마이너리그에서 잘 못했을 때 뭐 정신 차리고 빨리 농구로 돌아와라 막 그런 말들도 많았고요.
근데 결과적으로 그가 리그에서 부재하니까 사람들은 그의 존재를 더 깨닫게 된 것 같아요. 그가 보여주던 그런 플레이들이 항상 수년간 있었다가 없어지니까 더 크게 와닿았던 거죠. 그리고 나서 다시 돌아오고 나서 이제 마이클 조던이 전무후무한 두 번째 쓰리핏을 만들어내고, 그리고 역사상 최고의 선수가 됐죠. 전 그래서 유명인이라는 거는 놀랍게도 팬들을 위해선 잘 돼야 되는데, 안티팬들을 위한 것들도 안티팬을 위한 컨텐츠, 서사, 고점과 저점, 잘 될 때와 나쁠 때, 나빠졌을 때, 사람들이 등을 돌릴 때, 그런 여러 가지 모습들이 겹쳐져 있을 때 그 사람이 정말 빛내지는 것 같아요. 그리고 또 한편으로는 오늘 처음 이야기해준 그 주인공이었던 그분도 비록 지금은 많은 사람들이 별로 좋아하지 않고 떠나고 있지만 분명히 이게 기회가 될 수 있다고 생각합니다. 소위 말해서 나락에 갔는데 거기로 끝나지 않고 다시 시작하는 거죠. 다시 한 걸음 한 걸음 올라가다 보면은 많이 또 반성하고 대중의 그 아픈 칼날을 경험을 했으니까 더 성장해서, 그러면 결국 다 덮어질 거라고 생각해요. 우리가 좋아하는 수많은 배우들이 그런 표현 하잖아요. 더 나은 연기로 보답하겠다. 무리를 일으켜도 좀 문제될 수 있긴 하지만 더 나은 연기로 보답을 하면 결국 결과적으로 또 사랑을 받고, 옳고 그름보다 사실 더 중요한 게 감정이 아닐까 싶긴 한데, 대중의 관심을 먹고 사는 사람들한텐 그럴 수밖에 없는 것 같아요. 그래서 오늘 얘기의 결론, 만약에 제가 잘 되고 아니면 여러분이 잘 되고, 그럼 분명 여러분과 저를 시기하고 미워하는 사람들도 그만큼 늘어나겠죠. 그때 잠깐 쉬어가야 된다. 쉬어가야 된다. 아니면 그 사람들이 원하는 것처럼 좀 무너져 있어도 괜찮을 수도 있다. 전 그런 생각이 듭니다.